할렐루야 여러분, 가난복음 방송을 시청하시는 시청자 여러분, 이 더운 무더운 여름에 여러분 안녕하십니까? 어떻게 지내십니까? 7, 8월은 너무너무 더워서 사람들이 몸을 움직일 수가 없고 무엇을 할 수가 없는 그런 계절이 왔습니다. 그러나 8월도 이제 벌써 일주일이 다 갔습니다. 그래서 여러분 조금만 참으면 됩니다. 힘내시고 승리하시기 바랍니다. 오늘은 여러분과 함께 고린도전서의 13장 13절을 여러분과 함께 은혜 갖는 시간이 되겠습니다. 그런즉 믿음, 소망, 사랑은 이 세 가지는 항상 있을 것인데 그 중에 제일은 사랑이라고 말씀하십니다. 하나님은 사랑이십니다. 하나님은 사랑하시기 때문에 또 사랑이시기 때문에 너희도 서로 사랑하라 이렇게 말하고 있습니다. 고린도 13절에서 또 이렇게 서로 사랑하라. 우리가 믿음이 좋고 또 아무리 좋고 신뢰하고 그럴지라도 아무리 가까이 있을지라도 모든 것을 다 할지라도 그리고 소망이 있을지라도 우리가 세상에 살면서 이후로 세상에 살면서 많은 소망을 가지고 비전을 삽니다. 그러나 아버지 주여 우리는 그 중에 제일은 사랑이시라고 얘기했습니다. 왜 그런 말을 하느냐? 하나님은 사랑이십니다. 사랑으로 우리를 만드셨습니다. 그렇기 때문에 너희도 서로 사랑하라고 요한복음 13장 34절에서 이렇게 말하고 있습니다. 너희는 서로 사랑하라. 세계명을 주신 이유는 더 사랑하라. 더욱 서로 의지하며 바라보며 신뢰하면서 사랑하라는 뜻이죠. 그러나 우리는 여러분 35절에서는 그래야 너희가 사람들이 예수의 제자인 줄을 아니라고 말씀하십니다. 그러나 여러분 우리는 세상에 살면서 얼마나 사랑을 하고 사십니까 여러분? 저에게도 물어봅니다. 만인을 모든 세상 사람들을 얼마만큼 사랑하느냐? 입으로는 사랑한다 좋아한다 하면서도 정말로 실질적으로 어려운 일이 당했을 때 급한 일이 당했을 때 살다 보면 힘든 일을 만나기도 합니다. 어려운 길을 가기로 합니다. 어려운 터널을 또 들어가기도 합니다. 지나야 됩니다. 높은 산도 올라가야 할 때가 많습니다. 이 세상에 살면서 우유곡절이 많고요. 너무나 힘들 때에도 정말 죽고 싶을 만큼의 시련을 겪을 수가 있습니다. 남녀노소 할 것 없이 그런 일을 당하면서 우리는 살죠. 그러나 기도로서 우리는 인내하고 또 이렇게 다스리면서 마음을 다스리면서 삽니다. 그러나 하나님은 사랑이십니다라고 얘기했는데 우리는 그렇게 사랑하고 있지 않습니다. 말로는 그리스도인이라면서 말로는 구원받았다 하면서 말로는 구원받았다 하면서 우리가 실제 행하는 거 보면 하는 행동을 보면 어려운 일을 당했을 때 위급한 일을 당했을 때 남들도 당하는 것을 나만큼만 아니겠지 나에게는 그러니 시련이 없겠지 하면서 살아가고 있습니다. 그러나 길을 가다 보면 사람이 살다 보면 높은 산을 오르다 보면 어디를 가다 보면 여행을 하다 보면 우리가 위기에 처할 때가 있고 당황할 때가 있습니다. 어떻게 해야 하나 하고 우리는 고민할 때가 있고 또 우리는 어떤 순간이 내 앞에 닥쳐올 때는 사람이 흥분을 합니다. 내 마음을 다스릴 수가 없습니다. 욱하는 게 올라오고 우리는 분을 먼저 낸다라는 것이죠. 우리는 우리의 마음을 다스리는 마음을 가져야 되겠다라는 것이죠. 그러나 누구에게나 어려운 일이 있습니다. 힘든 일이 있습니다. 원하지 않는 일들이 벌어집니다. 저 또한 살면서 많은 일들이 있었습니다. 그러나 기도로 극복했습니다. 마음을 다스렸습니다. 저는 누구보다도 지혜가 충만해요. 다른 건 없는데 가진 건 없는데 지혜와 사랑이 충만합니다. 어려운 고난 속에서 이렇게 살아가면서 이 세상과 이길 힘을 또 가지면서
마귀하고 싸우려고 또 이렇게 마귀하고 싸워서 이기려고 기도하면서 내 마음을 다스리면서 지혜롭게 한 걸음씩 걸어가고 있습니다. 사람이 순간에 위기한 일을 당했을 때 사람 욱하고 정말 세상을 다 살았냐 정말 죽고 싶은 마음으로 우리는 나에게 머리에서 발끝까지 있는 성질을 분을 내면서 흥분을 하면서 나의 성격을 다 드러냅니다. 만천하가 알도록 드러내고 나는 참지 못하고 인내하지 못하고 이렇게 하는 것을 또 모두 사람들이 세상을 살면서 말로는 예수 믿는다고 하면서도 화가 나면 성질이 나면 정말 어려운 일이 당하면 그거를 감당하지 못하고 표현하지 못하고 이렇게 마음을 다스리는 거를 이렇게 하지 못하고 지혜롭지 못하고 이렇게 크게 일을 벌리는 걸 봤습니다. 정말 죽고 싶을 만큼 위기에 처했을 때 우리는 결단을 합니다. 정말 힘들어서 못 살겠다. 죽고 싶다라는 생각을 하는데요. 어려운 일 당할 수 있도록 우리가 침착하게 지혜롭게 이렇게 두드리면서 마음을 다스리면서 성경을 읽으면서 기도하면서 우리는 살아야 된다는 인생이죠. 그러나 사람이 마음을 다스리지 못할 때는 내 마음도 많이 다친다는 것을 우리는 알아야 된다는 것이요. 지혜롭지 못하다는 것을 우리는 알아야 된다는 것이죠. 지혜롭지 못하면 마음을 다스리지 못하면 이성을 잃으면 많은 사람들이 상처를 받는다는 것이죠. 우리 부부 하나 일만을 위해서 아이들이 많이 다치고 상처를 많이 받는다라는 것이죠. 저도 살아가면서 위기에 처한 일이 많았습니다. 정말 참을 수 없는 그런 일들이 참 많았지만 인내하면서 내 마음을 다스리면서 하나님께 의지하면서 기도하면서 하나님께서 위로받길 바라면서 주님 나를 위로해 주세요 하면서 지금까지 걸어왔습니다. 그러나 일부분의 사람들은 그렇습니다. 그리스도가 예수가 있다고 합니다. 사랑한다고 합니다. 자기 혼자만 모두를 사랑하는 것 같고 정말로 올인한 것 같고 정말 아주 거룩한 척하고 모든 것을 다 현명하고 자기만 똑똑하고 그렇게 자기가 최고야 하고 사는 사람들이 많은데요. 어려운 일을 이렇게 딱 당할 때 보면은 인격자들이나 많이 배운 사람들이나 정말 명예와 권력을 또 이렇게 내세우는 사람들이나 정말 공부를 많이 한 사람이나 그런 사람들을 보면은 어떠한 일이 있을 때, 위기에 있을 때, 힘든 일이 생길 때 머리에서 발까지 자기의 있는 분노를 터뜨립니다. 그의 입에서는 악한 말들이 막 쏟아집니다. 분노가 넘칩니다. 자기 일이 아닌데도 자기의 소관이 아닌데도 많은 얘기를 합니다. 못된 소리를 합니다. 입에서 나오는 말들이 더러운 말들이라겠습니다. 악한 말들이라겠습니다. 우리는 신앙생활을 잘한다고 하면서도 위기에 처했을 때 보면은 취했을 때 보면 악한 말들이 쏟아지는 것을 많이 볼 수가 있습니다. 그러나 우리는 늘 성경에서 배우고 있습니다. 야고보 1장 19절 20절에서 듣기는 속히 하고 말하기는 더디하라는 그런 성경 구절이 있습니다. 성경은 말하고 있습니다. 형제들아 너희들이 성내고 분내는 것이 의에 이르지 못한다고 말했습니다. 하나님 영광에 이르지 못한다라는 것이죠. 우리는 그걸 망각하고 있습니다. 마음에 두지 않습니다. 그러나 내 성질대로 표현하고 우리 사람들은 살면서 그럽니다. 같은 동력자로서 같은 사역자로서 안 되길 바라고 시기하고 질투하고 분이 가득하고 어떻게 하면 저 사람의 흠집을 낼까? 어떻게 하면 저 사람을 넘어지게 할까? 우리는 그런 잔머리를 많이 굴립니다. 그 속에는 예수가 없다라는 것이죠. 오늘날 교회 다니는 사람들이 너무 많다라는 것이죠. 다 예수 믿는 것 같지만 그 속에 예수 믿지 않는 사람도 너무 많다라는 것이죠. 말로는 예수님은 내 마음에 있어요. 내가 성전이에요. 예수 그리스도를 사랑합니다. 선포합니다 하면서도 정말 위기에 처했을 때는 내가 언제 예수 믿었냐는 듯이 세상 사람들이 말하는 그 악한 말과 족복들이 말하는 그 저주를 끝없이 뽑습니다. 그러나 우리는 기도해야 됩니다. 누가복음
6장 28절에 너를 저주하는 자를 축복 기도하라. 그러나 나를 저주하는 자를, 나에게 조금 피해 준 자를 축복하기란 너무 힘들어요. 그러나 주님의 사랑은, 주님은 사랑이십니다. 아가페 사랑, 무한한 사랑, 원수까지도 사랑하는 사랑입니다. 그러나 우리는 위기에 처했을 때 나무를 헐뜯고 화내고 분내고 악한 소리를 하고 저주를 할 때에는 우리는 그것은 사랑이 아닙니다. 악을, 원수를 갚는 것이죠. 악을 악으로 갚는 것이죠. 그것은 하나님의 자녀가 아니라는 것이죠. 예수님의 제자가 아니라는 것이죠. 오늘날에 사람이 흠집내기를 좋아합니다. 그 사람에게 모든 것을 취하면서도 돌아서면 그 사람 단위에 서기만 하면 그 사람을 흠집을 내는 사람을 보았습니다. 그 사람을 비난하는 사람을 보았습니다. 그런 사람들은 어떤 사람인가를 제가 체크해 봤는데요. 영에 눌리는 사람, 기도를 하지 않는 사람. 기도하는 사람은 그렇게 비판하지 않습니다. 올라가서 남을 비판하지 않습니다. 사방천지에다 나를 비판하지 않습니다. 누구를 헐뜯지 않습니다. 하나님은 사랑이라고 했는데 긍정적인 마인드를 우리가 가져야 된다는 것이죠. 화평, 또 평안함을 가져야 된다는 것이죠. 줘야 된다는 것이죠. 그러나 어떠한 사람이, 인천에도 그렇습니다. 어떠한 사람이 잘못을 조금 했다고 그거를 단위에 올라가기만 하면 그 사람 이름만 안 됐지 그 사람을 헐뜯습니다. 그 사람을 비난합니다. 이것은 진정 예수 믿는 사람이 아니라는 것이죠. 단위에 올라가서 축사하면 축사, 격려사면 격려사, 설교면 설교를 해야지. 왜 단위에 서서 거룩하신 하나님 앞에 서서 누구를 비방하거나 누구를 비판하거나 그렇게 깔고 보는 것이 옳은 것은 아닙니다. 그 사람은 정녕 그 속에 예수가 없고 영적인 사람이 아니고 그 사람은 세상 모든 사람들에게 영에 눌려 사는 사람이에요. 자기가 뭔가 부족해서 자기를 어필하려고 상대를 누르고 비난하고 헐뜯고 한다라는 것이죠. 오늘날도 그런 것을 많이 봤습니다. 그러나 우리는 의의 편에 서야 됩니다. 하나님의 편에 서야 됩니다. 여러분, 사람 하나 죽이긴 쉽습니다. 어떠한 말로 사람의 그에게 말을 했을 때 눈으로 보지 않고 듣지 않고 말하지 않아도 그 사람 말을 믿습니다. 믿고는 그 사람 말은 다 믿고 그 사람을 적을 줍니다. 사람 하나 죽이기 너무 쉽다라는 거죠. 발로 지근지근 밟는 거 너무 쉽다라는 거. 입으로 지근지근 밟는 거 너무 쉽다라는 것이죠. 우리의 예수 그리스도께서는 사람을 살리는 그러하신 예수님이십니다. 사랑은 하나님은 사랑은 우리에게 원수까지도 그 허물을 덮으라는 것인데요. 우리는 단위에 서기만 하면 그 사람을 비난하고 그 사람을 음해하고 그 사람을 시기하고 질투하면서 그 사람을 누르려고 그러고 그 사람의 뒤에 아무도 없게 만드는 것을 며칠 전에도 보았습니다. 그것은 사랑이 아니라는 것이죠. 사랑은 또 성경에서 보니까는 또 이렇게 마태복음 18장 22절에 70번씩이라도 7번이라도 용서하라고 했어요. 형제가 죄를 지으면 몇 번이니까 용서하리까 21절에서 물어보니까 주님께서 70번씩 7번이라도 용서하라겠는데 우리는 단 한 번도 용서를 하려고 하잖아요. 짓밟으려고 해요. 나에게 조금이라도 음해를 끼치고 나에게 조금 피해를 줬다면 그 사람이 이 세상에 전국에서 살지 못하도록 짓밟습니다. 다시는 살아나지 못하도록 일을 못하도록 짓밟습니다. 그러나 영이 약한 사람은 눌려요. 눌려서 의식하게 해요. 잠적하게 만들어요. 방폭하게 만들어요. 굴속에 들어서 살게 만들어요. 산에 들어가서 살게 만든다라는 것이죠. 그것은 하나님의 사랑이 아니라는 것이죠. 그 속에 예수가 없다라는 것이죠. 진정 예수가 있다면 기도에서 아가페 사랑으로 긍휼히 여기고 불쌍히 여겨야 된다라는 것이죠. 그러나 오늘날 자칭 예수 믿지도 않으면서 예수 믿었다는 사람들이 자칭 구원받지도 않으면서 거듭나지도 않으면서 자기 입으로 거듭났다라는 사람들이죠. 그런 사람들이 어떠한 일이 있을 때는 남을 짓밟고 다시는 이 사이에서 일을 못하도록 발을 못 붙이도록 발목을 묶어놓고 하는 일을 멈추도록 해야 속이 시원한가요? 그건 악으로 갚는 거죠. 그걸 원수를 악으로 갚는 거죠. 그것은 하나님이 원하시는 그런 사랑이 아니라는 거죠. 저도 세월 속에서 많은 삶을 살았습니다. 사람은 누구나 실수를 합니다. 남편은 아내에게 실수를 합니다. 남편은 특히 그런 것들이 많이 있습니다.
누구나 그렇진 않지만요. 간혹 그런 분들이 참으로 많습니다. 이 시대가 타락해서 지금은 많은 가정들이 깨지고 있습니다. 가정을 지키지 못하러 지혜롭지 못함으로 마음을 다시 들이지 못함으로 나 혼자만의 생각으로 그렇게 지혜롭지 못하게 일을 저지릅니다. 그러나 그렇게 매장당하면 정말 기도하고 영적인 사람은 대저 의인은 7번 넘어져도 다시 일어섭니다. 그러나 기도가 약하고 또 이렇게 영에 눌린 사람들은 쓰러집니다. 자살을 합니다. 죽습니다. 산으로 도망가서 산다라는 것이죠. 사람의 대인의 기피증이 있다라는 것이죠. 대인관계가 무너진다라는 것이죠. 그러나 우리의 말로는 예수 믿는다고 하면서 그리스도인들은 영을 살리는 일을 해야지 사람을 죽이는 일을 하면 안 된다는 것이죠. 오늘 아침에도 그런 사건이 있었는데요. 누가 비판하고 어디 단일 서기만 하면 어디 가기만 하면 그 인천에 누구 사역자를 일꾼을 자꾸 짓밟으면서 다 그 사람에게 가지 못하도록 음해하는 것을 보았습니다. 제가 한 소리 했습니다. 비난하지 마세요. 비판하지 마세요. 비판받지 않으면 비판하지 마시오. 마태복음 7장 1절에도 받지 않으면 비판하지 말라. 남을 비판하면 비판을 받게 돼 있어요. 예수님께서 말씀하시기를 다른 생각 속이긴 간들에게 하는 얘기죠. 그래서 우리는 이 입술이 거룩한 입술이 돼요. 지혜는 입술이 돼요. 아름다운 입술이 돼야 된다는 것이죠. 유비에 쳤을 때 내 모습은 어떤가를 거울을 봐야 된다는 것이죠. 우리는 그렇습니다. 나에게 조금 피해를 주거나 하면 그 사람에게 원수를 갚습니다. 짓밟습니다. 입에서 더러운 악취들이 수없이 나옵니다. 그것은 주님께서 원하시는 겁니다. 긍휼히 여겨야 된다는 것이죠. 지나고 나면 후회합니다. 그 사람을 일어서지 못하고 그 사람을 밟고 누르고 그렇게 하면 후회합니다. 사람은 후회하게 되어 있습니다. 사람이 떠나면 또 후회합니다. 내 옆에 있는 사람이 떠나면 후회합니다. 진지게 잘할 것. 내 옆에 있는 사람이 항상 주님께서 만나게 해주시면 함께 가야 됩니다. 긍휼히 여기시고 용서를 해야 된다는 것이죠. 저는 아내로서 정말로 살면서 이런 일 저런 일 다 힘든 가정을 겪으면서 기도로 지혜롭게 묵상하면서 인내하면서 참으면서 사랑은 오래 참고 견디는 거라고 했습니다. 그러면서 남편의 허물을 덮으면서 내 허물은 없나요? 내 허물도 많아요. 덮으면서 지금까지 살아왔습니다. 그래서 모두에게 정말로 이렇게 기쁨을 주기도 하고 화평을 주기도 하고 평화를 주기도 하고 있습니다. 가정의 평화, 질서 그렇게 하고 있습니다. 남편이 수 없는 잘못을 했더라도 우리는 허물을 덮어줘야 된다는 것입니다. 아내가 수 없는 잘못을 했더라도 허물을 덮어야 된다는 것이죠. 그게 주님이 원하시는 사랑이라는 것이죠. 에베소 5장에 보니까 5장의 33절에 그러나 너희도 각각 자기의 아내를 사랑하기를 자기같이 하고 아내도 그 남편을 경외하라, 신뢰하라는 것이죠. 우리가 서로 아내를 사랑해야 돼요. 그리고 아내가 허물이 있어도 우리는 남편은 덮어줘야 된다는 것이죠. 남편은 자기 몸같이 사랑해야 된다는 것이죠. 아내도 남편을 경외해야 되는 것이죠. 죽게 하듯 해야 된다는 것이죠. 서로가 신뢰해야 된다는 것이죠. 그러나 우리 가정에서는 신뢰가 깨졌지만 그래도 하나님이 계시기 때문에 하나님은 사랑이라는 그 말씀을 듣고서 저는 사랑을 실천했습니다. 원수 같은 남편을 사랑했습니다. 실천하니까 그게 되더라고요. 안 되지 않더라고요. 이게 되는구나. 사랑하려고 하니까 사랑하는구나. 나를 저주하는 사람들이 많아요. 시기하고 음해하는 사람들이 많지만 입으로 악한 것을 품어내고 뱉어내고 말도 안 되는 그런 거를 그 문자로 하는 사람도 있어요. 듣도 보도 않는 말을 입으로 악해가지고 쏟아내고 그 악취가 나오는 더러운 것을 저는 볼 때 주여 긍휼히 없어서 불쌍히 보소서 분내고 하라는 걸 멈춰주소서. 육을 가졌기 때문에 세상에 살면서 우리는 남녀노소 할 것이지 죄를 짓습니다. 본의 아니게 그러지 않으려고 가끔 이렇게 우리가 넘어집니다. 대저 의인은 1번 넘어져도 다시 일어선다고 했습니다. 그래서 우리는 또 이렇게 데살로니가 5장 18절에 범사에 감사하라. 우리는 모든 거에 감사합니다. 모든 거에 감사해야 된다는 거죠.
이렇게 해도 감사하고 저렇게 해도 감사하고 이는 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라. 하나님의 뜻이죠. 우리는 서로 사랑해야 돼요. 아가페 사랑, 무한한 사랑. 너무 많이 이 방송을 와서 봐요. 이 방송을 못 가게 하려고 많은 마귀들이 짓밟는 걸 보았어요. 그러나 얼마 전에도 완화 목사님하고 통화했지만, 목사님, 목사 안수를 받았으면 이렇게 신경 쓰야지. 나를 치는 일에 신경 쓰면 의미하지 마세요. 나를 질투하지 마세요. 그건 하나님이 기뻐하는 일이 아닙니다. 목사님 사과하세요. 그러니까 사과를 하시더라고요. 정중하게. 우리는 사랑합니다. 사과를 해서 사과를 받아줘야 되려는 것이죠. 사과를 했는데 사과를 안 받아주고 내 입에서 악한 말을 자꾸 한다는 거는 옳지 못한 마귀의 지혜에 진다라는 것이죠. 주님은 사랑이십니다. 주님은 사랑이십니다. 우리는 육을 가졌기 때문에 여자나 남자나 할 것 없이 많은 죄를 짓고 성경에 어긋나는 것을 많이 합니다. 그런데 구원받았다는 사람들, 거듭났다는 사람들이 더 그런 모임이 따로 있거든요. 그런 사람들은 사람이 살다가 여자나 남자나 실수하면 밟아버려. 다시 일어나지 못하게 완전히 가정을 깨버려. 완전히 교회를 깨버려. 이 사이에서 발을 못 뻗치도록 매장시켜버려. 그것은 악을 갚는 거지. 원수를 사랑하라고 했는데 원수도 아닌데 왜 전 세계에다 공개해야 되나? 왜 전 세계에다가 사과를 해야 되나? 그건 잘못된 것입니다. 1대1로 만나서 서로 사과하면 되는 것이죠. 여러분, 서로의 각자의 허물이 많습니다. 여러분, 주님이 원하시는 건 사랑이십니다. 하나님은 사랑이십니다. 아가페 사랑, 무한한 사랑, 원수하는 사랑. 정말 내 동역자들이 죄를 조금 졌더라도 조금 실수를 했더라도 사랑으로 돕는 우리가 되길 간절히 원하며 우리가 좋은 말만 하면요. 진짜 입이 아름다워요. 엄청 아름다워요. 내가 기가 사는 것 같아요. 영혼이 잘 되는 것 같아요. 영적으로 막 아주 업되는 것 같아요. 그러나 남을 짓밟고 욕을 하고 있는 대로 원 없이 분을 터뜨리고 소리를 지르고 하다 보면요. 그거 지는 거예요. 마귀한테. 그러다 보면 뭔가요. 깨름직해요. 시원하지가 않아요. 우리 기도하는 사람은 성내거나 분내거나 그러지 않아요. 어려운 일이 당했을 때 성내거나 분내지 절대 않습니다. 그러나 기도 많이 한 사람은 영적으로 업돼 있는 사람은 어려운 일이 가서 주여 하면서 기도하고 지혜롭게 넘어가고 어진 여인은 여기 성경에서 말하고 있는 어진 여인은 잠언 12장 4절에 어진 여인은 그 아비의 면류관입니다. 어진 여인은 남편을 세워주고 나타나게 해주고 훌륭하게 해주고 모든 허물을 덮어주고 모든 일을 또 이렇게 내주를 잘합니다. 그러나 욕을 끼치는 여인은 그 지아비로 뼈가 썩은 것 같아요. 다시는 일을 못해. 다시는 일어나지 못하게 한다는 거. 이 성경에 나와 있습니다, 여러분. 우리는 어진 여인이 되어야 됩니다. 어진 아내가 되어야 됩니다. 남편도 아내를 자기 몸같이 사랑해야 됩니다. 신뢰가 깨지면 아무것도 안 되지만 주님의 사랑 안에서는 아가페의 사랑에서는 신뢰를 회복할 수 있다는 것이죠. 서로 신뢰하면서 육을 가졌기 때문에 사람이기 때문에 그렇게 넘어졌구나 하고 우리가 서로 신뢰하고 용서하고 그래야지 그걸 악으로 갖고 서로 짓밟고 서로 흠집을 내고 막 흠을 내고 막 그러면 악밖에 안 남아요. 분명히 후회는 하게 돼 있습니다. 우리가 아름다운 입술이 되고 용서하는 마음을 가져야 되고 항상 그 사람이 엄청 잘못했을지라도 괜찮아요. 저는 괜찮습니다. 감사드립니다로 우리는 무조건 감사합니다. 그럼에도 감사, 그러니까 감사, 그것까지 감사. 우리는 감사해야 됩니다. 감사뿐이요. 그러다 보면은 내 마음이 평온해지고 화평해지고 너무 행복해지고 모든 사람을 포용하고 싶고 모든 사람을 안아주고 싶어요. 그래서 우리는 주님이 원하시는 주님은 사랑이십니다. 그래서 우리도 서로 사랑해야 됩니다. 허물을 덮어주는 게 그게 사랑이지. 허물을 드러내고 짓밟고 질투를 하고 시기하고 질투를 하고 자꾸 그 사람의 흠집을 드러내는 건 사랑이 아니요. 그건 마귀들이 하는 것. 마귀들이 좋아한다라는 것이죠. 여러분, 오늘은 주일입니다. 여러분, 오랜만에 만났습니다. 여러분 사랑합니다. 여러분, 저를 위해서 기도 많이 해주셨으면 감사하겠습니다. 지금까지 더 누디하였습니다. 감사드립니다.